رب ارحمهما كما ربياني صغيرا। সোনার মদিনায় লাখো কোটি দুরুদ সালাম নবীজির খিদমতো নিয়া পৌঁছাই দেও, ইয়া আল্লাহ। দয়াল নবীজির চেহারা মুবারক খান আমরার উপরে খুশ করি দেও। আল্লাহ, আমরারে মাফ করি দেও, আমরার মা বাপরে মাফ করিয়া দেও। কবরবাসী মাই বাবার কবররে জান্নাতর বাগান বানাও, ইয়া আল্লাহ। ইয়া আল্লাহ, ই জমিন তনে গজবরে দূর করো। আল্লাহ, রহমত বরকত দিয়া ই জমিনরে শান্তি করি দেও, ইয়া আল্লাহ। খাস করি দেশে বিদেশে বাড়িয়ে ঘরে মেডিকেলর সিটে আমরার বউত বিমারি অকল আছইন রে মওলা। আমরার বিমারি অকলরে তুমার কুদরতর দাওয়াখানা তনে শিফা দেও। আল্লাহ, আমরার বিমারি অকলরে তুমার দয়া দিয়া শিফা আজিলা এনায়েত ফরমাও। আমরার বিদেশি অকলরে শান্তিতে রাখো, ইয়া আল্লাহ। আমরার কুনু বিদেশিরে বিপাকো বিমারো ফালাইয়া মারিও না। ই মাহফিলর মুরব্বি অকলর নেক হায়াত দরাজ করি দেও। আল্লাহ, যুবক ভাইয়াইন্তর জিন্দেগিরে সুন্দর করিয়া দেও। যত ভাইয়াইন বিদেশ যাইবার আশা করছইন, আল্লাহ, ইতারে হালাল রুজির পথ করিয়া দেও। লেখাপড়া করনেওয়ালা অকলর দুনিয়া আখেরাতরে উজালা করি দেও। আল্লাহ, আমার গুনার কারণে ই মুবারক মাহফিল তনে কুনু মানুষরে খালি আতে ফিরাই দিও না। আমরারে মক্কা মদিনার মকবুল জিয়ারত নসিব ফরমাও। ইয়া আল্লাহ, আদবর সহিত তুমার হাবিবর দরবারে রিসালতো হাজিরি দেওয়ার তৌফিক আমরারে দিও। আল্লাহ, বার বার তুমার বাড়ি, তুমার হাবিবর বাড়ির জিয়ারত নসিব করিও। আল্লাহ, তুমার বন্দা বান্দি অকলরে তুমার কুদরতর হাওলা করলাম। আমি গুলামও তুমার কুদরতর হাওলা অইলাম। فالله خير حافظا وهو أرحم الراحمين। আল্লাহ, বিপদ আপদ, বালা মুসিবত, অ্যাক্সিডেন্ট তনে আমরারে হেফাজতে রাখিও। আমরার গুনার কারণে আমরার বাচ্চাগুনতরে অশান্তি, পেরেশান, অসহায় বানাইও না। আল্লাহ, আমরার ইতারে মানুষর দরজার ফকির বানাইও না। আমরার জান, মাল, ইজ্জত, আবরু, দেশ, খেশ, ভাই, বন্ধু, বিবি, বাচ্চা, ধন, সম্পদ, সব কিছু তুমার কুদরতর হাওলা করলাম, হেফাজত ফরমাও। ই আতরাফর মুর্দেগানরে মাফ করি দেও। তুমার বন্দা বান্দি অকলে টেকা দিয়া, পয়সা দিয়া, মুখ দিয়া, দৌড়াদৌড়ি করিয়া, যত মানুষে কয়ের লাই মসজিদর খেদমত করিয়া কবরো গেছইন, তারারে মাফ করি দেও। খাস করি আব্দুল হান্নান চাচার কবররে জান্নাতর টুকরা বানাই দেও। তুমার বন্দার রুহে পাকো ই মাহফিলর সওয়াবরে পৌঁছাইয়া তুমার বন্দার রুহ মুবারক আমরার উপরে খুশ করি দেও। আমরা তো ই জমিন ছাড়িয়া যাইমুগি রে বাবুলা। আমরা মরি যাওয়ার বাদে আমরারে নেকি দি ইয়াদ করনেওয়ালা ই জমিনো বাকি রাখি। দোয়াই তুমার খোদাইর দোয়াই, আমরারে অ্যাক্সিডেন্টর মউত তনে বাঁচাও, কারেন্ট, আগুন, পানি, গ্যাস তনে বাঁচাইয়া রাখিও। আয় আল্লাহ, আমরার পীর ও মুর্শিদ ফুলতলি সাব কিবলার দরজারে বুলন্দ করিয়া দেও। ই সিলসিলার তামাম বুজুর্গানে দ্বীন অকলর দরজারে বুলন্দ করি দেও। তুমার বন্দা বান্দি অকলরে তুমার কুদরতর হাওলা করলাম। আমি গুলামও তুমার কুদরতর হাওলা অইলাম। আল্লাহ, তুমার দয়া দিয়া তুমার গুলাম অকলরে হেফাজতে রাখিও। أفوض أمري إلى الله، إن الله بصير بالعباد. بفضل سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين، بحق لا إله إلا الله محمد رسول الله.